안녕하세요. 행복한 꽃 이야기 두 번째 시간을 맡게 된 국순옥입니다. 4월의 봄 풍경은 찬란합니다. 요즘 눈에 보이는 산천이 다 봄꽃들의 축제를 벌인 듯 그 향기와 빛깔에 감탄하게 되네요. 오늘은 나태주 시인의 풀꽃이라는 시귀처럼 자세히 보아야 예쁘고 오래 보아야 사랑스러운 제비꽃과 민들레에 대해 알아보겠습니다. 봄날 우리나라 산과들에 가장 흔하게 피는 꽃이 제비꽃입니다. 강남 갔던 제비가 돌아올 무렵에 피는 꽃이라서 제비꽃이라 불리어졌다 합니다. 또 춘궁기에 식량을 약탈하러 북방 오랑캐가 쳐들어올 때 피어서 오랑캐꽃이라 불리웠고, 오랑캐꽃 말고도 땅에 붙어 낮은 키로 자란다고 해서 안전뱅이꽃, 작고 귀여워서 병아리꽃, 반지를 만들어 논다고 해서 가락지꽃, 꽃 모양이 장수들의 투구와 닮았다 해서 장수꽃 등 많은 이름을 가지고 있네요. 또 서양에서는 라틴어로 비올라, 영어권 이름은 바이올렛으로 여성들의 이름으로 많이 쓰였고, 아예 보라색을 지칭하는 색깔의 고유 명칭이 되었습니다. 요즘 흔하게 볼 수 있는 펜지도 서양의 삼색 제비꽃입니다. 꽃말은 색깔마다 다른데 흰색은 나를 생각해 주세요, 순진한 사랑, 노랑은 행복, 보라색은 겸양 등이 있습니다. 세계적으로 400여 종이나 되고 우리나라에도 40여 종이 넘는다고 하네요. 제비꽃의 효능은 약효가 탁월해서 천연 항생제로 알려져 있습니다. 또한 뛰어난 약성과 기능성으로 인해 항암제, 화장품, 향수의 원료로 활용되고 있다고 합니다. 여기서 노래 듣고 계속 이어가겠습니다. 안도현의 시, 김현성의 곡, 양희은이 부르는 제비꽃에 대하여입니다. 제비꽃을 알아도 봄은 오고 제비꽃을 몰라도 봄은 간다. 제비꽃에 대해 알기 위해서 따로 책을 공부할 필요는 없지. 연인과 들길을 걸을 때 잊지 않는다면 볼 수 있을 거야. 그래 허리를 낮출 줄 아는 사람에게만 보이는 거야. 자주 삐지지. 자주 빛을 톡 한 번 건드려봐. 흔들리지 그런 관심이 있다는 뜻이야. 사랑이란 그런 거야. 사랑이란 그런 거야. 봄은 제비꽃을 모르는 사람을 기억하지 않지만 제비꽃을 아는 사람 앞으로는 그냥 가는 법이 없단다. 그 사람 앞에는 제비꽃 한 포기를 피워두고 가거든. 참 이상하지. 해마다 잊지 않고 피워두고 가거든. 연인과 들길을 걸을 때
잊지 않는다면 볼 수 있을 거야. 그래 허리를 낮출 줄 아는 사람에게만 보이는 거야. 자주 비치지 자주 빛을 톡 한번 건드려봐. 흔들리지 그건 관심이 있다는 뜻이야. 사랑이란 그런 거야. 사랑이란 그런 거야. 사랑이란 그런 거야. 노래 잘 들으셨나요? 노랫말이 참 아름답죠? 제비꽃에 전해져 내려오는 전설 이야기입니다. 고대 그리스 시대에 아티스라는 양치기 소년이 아름다운 소녀 이아를 사랑했습니다. 미의 여신 비너스는 평소 아티스를 마음에 두고 있던 터라 이들의 사랑을 못마땅하게 생각하고 아들 큐피트에게 사랑이 불붙는 황금 화살을 이아에게 쏘게 하고 아티스에게는 사랑을 잊어버리게 하는 납 화살을 쏘게 했습니다. 그 후 이아가 아티스를 찾아갔으나 납 화살을 맞은 아티스는 이아를 모르는 척하며 돌아가 버렸습니다. 이아는 너무 슬퍼서 점점 야유어 가다가 세상을 떠나고 말았고 비너스는 이아를 작은 꽃이 되게 하였는데 그 꽃이 바로 제비꽃이 되었답니다. 꽃에 대한 전설은 언제나 슬픈 것 같네요. 제비꽃은 아테네를 상징하는 꽃이 되었으며 로마 시대에는 장미와 함께 많이 심어졌습니다. 그리고 그리스도교 시대에는 장미, 백합과 함께 성목에 바치게 되었는데 여기에서 장미는 아름다움을, 백합은 위엄을, 제비꽃은 성실과 겸손을 상징한다고 합니다. 계속해서 민들레에 대해 알아보겠습니다. 민들레는 주위에서 흔하게 발견할 수 있는 풀꽃입니다. 뿌리를 내릴 수 있는 곳이라면 어디든지 싹을 틔우는 강인한 풀이지요. 양지 바른 초원이나 들판, 길가, 공터 등에서 쉽게 볼 수 있는 여러 해살이 풀로 줄기는 없으며 잎은 밑동에서 뭉쳐나와 옆으로 방사형으로 퍼져 지면을 따라 납작하게 붙어 자라는데 중심 뿌리는 굵고 곧게 생겼고 생명력이 강하여 그 뿌리를 잘라서 흙이 있는 곳에 아무렇게나 던져놓아도 싹을 틔워 번식을 한다고 하네요. 씨앗은 긴 타원형으로 관모가 붙어 있고 이 씨앗들이 모여 솜털처럼 보송보송한 열매가 됩니다. 날씨가 맑고 바람이 부는 날에는 이 씨앗들은 관모에 의해 멀리까지 날아가서 번식을 하게 된답니다. 여러분도 흰 공처럼 피어오른 민들레 꽃씨를 입으로 후후 불어본 경험이 한 번쯤은 있으셨지요? 우리나라에 살고 있는 토종 민들레로는 흰 꽃이 피는 흰 민들레와 산 민들레가 있습니다. 주변에 흔히 피어나는 민들레는 거의 서양 민들레이고 토종 민들레는 점점 귀하신 몸이 되어간다고 합니다. 토종 민들레와 서양 민들레를 쉽게 구별하는 방법으로는 꽃받침이 곧게 감싸고 있으면 토종 민들레이고 꽃받침이 뒤로 젖혀져 있으면 서양 민들레라고 합니다. 또한 잎으로도 구별할 수 있는데 잎이 갈라진 상태가 날카롭지 않으면 토종 민들레이고 갈라진 상태가 매우 날카로우면 서양 민들레입니다.
우리나라에서는 옛부터 민들레의 뿌리나 어린 잎을 국거리나 나물로 무쳐 먹기도 하며 김치를 담가 먹기도 합니다. 한방에서는 민들레를 포공영이라 하여 해열, 해독, 이뇨, 기관지염, 위염, 간염 등을 치료하는 약재로 사용한다고 합니다. 유럽에서는 채소로 가꾸어 샐러드 등으로 만들어 즐겨 먹는답니다. 민들레를 밭에 가꾸어서 이른 봄이나 가을에 뿌리를 캐내어 상자 같은 곳에 밀식한 다음 캄캄한 동굴 같은 곳에 두어 싹을 키웁니다. 우리나라에서 콩나물을 기르는 것과 비슷합니다. 이렇게 해서 자란 하얀 싹을 날로 샐러드로 만들어 먹는데 쓴맛이 거의 없고 향기가 좋아 인기 있는 식재료입니다. 민들레 뿌리로 커피를 만들 수 있다는 것을 아시나요? 민들레 뿌리를 말려 볶아서 가루를 내어 물에 타서 마시는 것인데 맛과 빛깔은 물론 향기까지 커피와 비슷하다고 합니다. 커피처럼 자극적이지 않고 카페인 같은 유해 물질도 없으며 습관성 중독성도 없을 뿐더러 영양이 풍부하고 몸에 매우 유익하므로 한번 마셔봄직합니다. 이 민들레 커피는 1866년 미국의 월간지에 소개된 적이 있을 정도로 역사가 깊다 하네요. 요즘 카페인을 걱정하는 커피 애호가들을 위해서 유럽에서는 이 민들레 커피가 시판되고 있답니다. 여기서 잠깐 민들레 노래 듣고 가겠습니다. 이연실의 민들레입니다. 민들레 민들레 피어나 봄이 온 줄 알았네. 잠든 땅 목숨 있는 것 모두 다 눈부시게 피어났다네. 기쁜 봄 소식 노랑 민들레 봄이 왔다네. 강산에 반가운 봄 소식을 전해주려 피었네. 눈 덮인 겨울산에서 시름 앓고 울었네. 길고도 추웠던 겨울 견디어 화사하게 피어났다네. 겨울이 가면 봄이 올 줄을 잊고 살았네. 그랬네. 그 겨울 길고도 추웠음에 깜빡 잊고 살았네. 민들레 민들레 피어나 봄이 온 줄 알았네. 뜻 모를 황토바람에 두둥실 가슴마다 날아든다네. 봄이 온다네. 노랑 민들레 큰 산 넘어서 온다네.
민들레꽃에는 재미있는 전설이 전해옵니다. 이 이야기는 하늘나라의 별들이 지상의 왕을 임명하던 아주 오래전 얘기입니다. 어느 날 이 세상을 다스리던 왕이 늙어 죽자 백성을 다스릴 새로운 왕을 뽑아야 했습니다. 하늘나라의 별들이 모여 지상의 왕을 정하는 회의를 열었답니다. 왕을 정하는 일은 쉽지 않았습니다. 지상의 왕은 늘 하늘나라의 명을 거역하고 반란을 일으키기 일쑤였기 때문이었죠. 이를 막기 위한 방편으로 지상의 왕을 선정하면서 왕의 권한을 대폭 축소하는 조건을 붙였습니다. 지상의 왕은 살아있는 동안 단 한 번만 명령을 내릴 수 있는 권한을 주었습니다. 이를 알게 된 백성이나 신하는 누구도 왕을 두려워하거나 존경하지 않았습니다. 이에 화가 난 왕은 단 한 번의 명령을 내리겠으니 백성들과 신하들을 왕궁으로 모이라고 일렀습니다. 백성들이 모이자 왕은 자신에게 주어진 단 한 번의 명령을 내리기로 했습니다. 하늘의 별들은 모두 땅으로 떨어져라. 그러자 하늘나라의 별들은 모두 지상으로 떨어져 그 자리에 노란 황금빛 꽃을 피웠는데 그 꽃이 민들레가 되었다고 합니다. 단 한 번 자신의 권한을 사용한 왕은 궁을 나와 목동이 되었고 양들을 몰고 다니며 지금도 길가의 민들레를 짓밟고 다니게 되었다고 합니다. 너무 흔하여 우리의 발길에 밟히기도 하고 이름 모를 잡초 속에 묻혀버리기도 하는 작은 풀꽃들에도 많은 이야기들을 간직하고 있는 것이 사연 많은 우리네 민초들의 삶과도 닮지 않았나요? 코로나19가 좀처럼 수그러들지 않고 만남이 꺼려지는 답답하고 각박한 현실 속에서도 잠깐 눈을 돌려 풀꽃들이 건네는 고운 위로의 인사를 받아보십시오. 보도블록 사이 비좁은 틈새에서도 흐트러짐 없이 고운 자태로 꽃을 피워내는 작은 민들레를 통해서 강인한 생명력과 감사하는 마음을 배웠으면 좋겠습니다. 끝나는 음악으로 박인희의 봄이 오는 길을 들으며 4월의 풀꽃들이 인사합니다. 여러분 행복하세요. 산 너머 좁은 단오서길에 봄이 찾아온다네. 들 넘어 고향 논밭에도 온다네. 바지랑이 속삭이는 봄이 찾아온다고. 어차피 찾아오실 고운 손님이기에 곱게 단장하고 웃음을 감기려네. 하얀 새옷 입고 분홍신 갈아 신고 산 너머 좁은 단오서길에 봄이 찾아온다네. 들 넘어 고향 논밭에도 온다네. 산 넘어 좁은 단오서길에 봄이 찾아온다네. 들 넘어 고향 논밭에도 온다네. 곱게 단장하고 웃으며 반기려네. 하얀 새옷 입고 분홍신 갈아 신고 산 넘어 좁은 단오서길에 봄이 찾아온다네. 들 넘어 고향 논밭에도 온다네. 들 넘어 고향 논밭에도 온다네.